এই দোয়ার মাধ্যমে আছইন হাজি অকল হজ করার ভাগে দুই ভাগে বিভক্ত অইযায়। আরাফার ময়দানো থাকতে এক গ্রুপর হজ কবুল আর এক গ্রুপর হজ কবুল নায়। এরা যারা কইবা, "ربنا آتنا في الدنيا حسنة وما له في الآخرة من خلاق।" কোরআন শরীফ 2 নম্বর পারার আয়াত। যাইন কইবা, "আল্লাহ আমারে দুনিয়ার ভালাই নসিব ফরমাও," আর আখেরাতর শব্দ লাগাইতা নায় তান, আখেরাতর মধ্যে এই যে কাম কাজ করছইন, ইটার কুনু হিস্সা নাই। আর আরক দল কইবা, "ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار।" এরা দুনিয়া এবং আখেরাতর ভালাই চাইছে। আর ই বেটা খালি দুনিয়ার ভালাই চাইছে, না কিতা? এর কারণে দেখইন আর গরু আড়ে গেল, ইখান আমার 3 নম্বর হজর রুমাল। 3 নম্বর হজর, ঠিক আছে। হ্যাঁ, বুঝা গেল তিনবার হজ করছে। হজ কবুল নি অখান দেখার যে মক্কা শরীফ থাকি তেনা যেখান আনছে, ইখান তো চুমা দিবার যোগ্য। কিন্তু হে ইখান দি কিতা বানাইছে? গরু বয়ারর লেঙ্গুর থাকি আরো। না কিতা? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইছইন, এক জমানা আইবো, গরুর লেঙ্গুর দিয়া একটা মারবা। যেগে মারবো, ইগু বালা করি মনে অয়, ইগু বালা মানুষ না, ইগু দুজখি। বাবা, গরুর লেঙ্গুর কিলা? ও না, মাথা খালি কিছু। পুলিশও রাখো, রাজে কোথায়? গরুর লেঙ্গুর দাম দেখা যায়। যদি চুলাই যে গরুর লেঙ্গুর দাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইটার উপরে লানত ফরমাইছইন। কুনু রইব নি? ইটার উপরে লানত ফরমাইছইন, ইটায় হকে না হকে আপনার বাড়াবাড়ি করইন। অইছে? ও রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মধ্যে বলছেন, মুসলিম শরীফর সহিহ হাদিস। কেউ আপনে আমার যেটা, হ্যাঁ, ঢং করিয়াও, ঢং করিয়া আপনার দাদা, তার লগে আপনে ঢং করইন, তাইন আপনার ঢং করইন। ঢং করিয়া তার লাঠিগু লুকাইয়া থইবায় না, ঢং করিয়া তার স্যান্ডেল হারাইন হতো জাগা থাকি হরাইবায় না, ঢং ইগু যাইজ না, ঢং করার জাগা আছে তো, হ্যাঁ, ঢং করবার জাগা আছে না নি? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরা সাহাবী রাখিয়া যুল ইয়াদাইন, দুই আত আলা। এবার সারা মানুষ আমরা দুই আত আলা। সারা মানুষর দুই আত নানি? তে রাসূলুল্লাহ ইবারে দুই আত কইতা কেনে? এই দুই আত আলা একটা ঢং অইল না, এটা হুঁশিয়ারি। আর একবারে রাখিবা আখাসাদাই। হ্যাঁ, এক বেটার, হ্যাঁ, খ্রিস্টান অগুন আছিল, বড় বড় বেটিন তোলাখান, ও বেটার ভাই এই আমার। আর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, "ও আখাসাদাই আইতরা।" মানে বড় দুধআলা বেটার ভাই, বেটির না, বেটার। ইটা মিজাজ নি, তামশা নানি, হ্যাঁ? ইটাও জায়েজ আছে, কতখান জায়েজ আছে, আর কতখান হারামো গিয়া পড়তে বুঝছো, ঢং করা। মুরব্বী মানুষর কোনো জিনিস লুকাইয়া থওয়া, তোমার দুস্তর কোনো জিনিস লুকাইয়া থওয়া, পরেশান করা, এগুর মধ্যে ঢং করা অইলো, ই ঢং করাটা জায়েজ না, লানত অইবো এগুর উপরে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আর হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা দুইজনে একদিন দৌড় কম্পিটিশন করলা। কউক্কা সুবহানাল্লাহ। হযরত আয়েশা সিদ্দিকা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে একবার দৌড়র কম্পিটিশন করলা, কে আগে যাইতাম পারি। হ্যাঁ, বেটি লোকে দৌড়িও রাই। যেলা কেউ দেখইন না, কে আগে যাও দেখা যাইবো, না কিতা? রাসূলুল্লাহ যখন দৌড়িছইন, তুমিও দৌড়িও। তো তাই কইলাম আমি, তুমিও দৌড়িও। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হযরত আয়েশা সিদ্দিকা দুইজনে দৌড়ো কম্পিটিশন করছে। তে হযরত আয়েশা তো জিতি গেলা, কিন্তু পাতলা মানুষ, হ্যাঁ, প্রথম দিকে তো এখানে পাতলা নানি, এখানে কুটিমুটি বাড়ি পাতলা। তে তো জিতিবাও জানা কথা, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দৌড় মারলা না। কয়দিন বাদে দেখলা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে হযরত আয়েশা সিদ্দিকার শরীর পুরা বার মুখা। কইলা, "আইজ দুইজনে আবার দৌড়িতাম।" না কিতা? দুইজনে আবার দৌড়িলা, দৌড়িয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিতি গেলা। কউক্কা সুবহানাল্লাহ। সহিহ হাদিসর ঘটনা। কইলা, "ইয়া হাও আয়েশা, মনো আছে নি হো?" আর উন্দা কইলা না। "মনো আছে নি হো?" হো কিতা? তুমি আমারে হারাইছায়, তোমারে হারাইছি নি? اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد। আরেকটা হাদিসর ঘটনা কইয়া, আর বিদায় লই। আমি বুঝাই দিলাম আপনারা। ইটা বহুত মানুষর জন্ম নয়, আমি যে দিটা আটিয়া আইছি। ও টিলার উপরে দিয়া আটিয়া আইছি, রাত সারা আটিয়া গেছি ওয়াজ করিয়া। বুঝাইছেন? ইতা টেপ অকল লইয়া যাওয়া অইছে বুলে, এই যে বেটাইগে মাতিল, ইতা ঠিক না অঠিক। নাকি তা? ও তালিম অকলর কাছে লইয়া যাওয়া অইছে। চ্যালেঞ্জও করছে। বাদে আমি কইলাম, ওই আমিও চ্যালেঞ্জ করলাম, বওয়া মজলিস, ইনশাআল্লাহ তাআলা তাবারাকা, যেতা তকরির করছো তা আবার করবো। কইলা, না, আপনারে লইয়া আমরা থুড়া দেখলাম কি পর্যন্ত আপনে মজবুত। টেপ লইয়া গেছইন রে বা, অউ জাগার টেপ লইয়া গেছইন, 6 ফিট উতলার হল করি গেছলাম। অখান লইয়া বদরুল গেছইন, হাইলাকান্দি গেছইন, ঘুরিছইন, ঘুরিয়া আইলা কইছইন যে, না, ঠিক আছে, তারা কইছইন। মাত বুঝাইছইন। আমি তো কম বেশ কিছু কিছু কিতাব চাই নাই। এখন তো জরুরি হাদিস, দারুল দোকান লইয়া ব্যস্ত। এখন কিতাব উতাব কম চাই। ও আগর চাওয়াই বুঝে বুঝ অই গেছে আর কি। এখন আর বেশ চাওয়া লাগে না। আর বুঝাইছইন, দোয়া করতে হলে এখন আমার বয়স রইছে না ওয়াজ করার। 57, 58 ইংরেজিত কালাইন পড়িছে। এর তাই লক্ষ্মীপুরি হুজুর আর কাটিগড়ার শেষ। আর কেউ আছলা না। অউ দুইজন আছলা। ই লগর পর্দার মধ্যে, আমার আগর পরর পর্দার মধ্যে, চউখত খালি ভাসে, আমার বাক্কা আগে আছলা জাবির হোসেন। আর মনে করেন আব্দুল মালিক, আবু আছইন না? হ্যাঁ, গুমরার আব্দুল মালিক, পাইখানা খান বাড়ি। লেবার হুতা, লেবার হুতা আব্দুল মালিক সাহেব। তাইন আমার আগে আছলা, কিন্তু টাইটেল গিয়া দিতে দিতে তাইন পরে দিছইন। অউ তো, হ্যাঁ। আর যে ঘুরে ঘুরে কেউর চউখর সামনে ভাসে না। আমি মানুষ চিনি আর বা, দেখলে চিনিলাই, কিন্তু কুনু মানুষ ভাসে না। অউ গত স্বাধীনতার দিন আমার 75 বছর বয়স অইছে পুরা। 10-ও রিটায়ার করছি, আর আইজ 4 বছর থাকিয়া সোনাপুর টাইটেল আর রজবপুর হাইলাকান্দির টাইটেল দোকানো পড়াইতো। কেউ জিজ্ঞাসা করলে কই, "অখানোর খাদিম।" তে দোয়া করবা আমার লাগি। তো আমি একটা ঘটনা কইতাম আর, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। اللهم صل على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. এরা যে মসলা কইলে, ফজরর অক্ত হামানির বাদে, ফজরর অক্ত হামানির বাদে, ইটা মিয়া সাব অকলে 1 ঘন্টা বাদে আজান দেইন, আধা ঘন্টা বাদে আজান দেইন, খালি রোজাত দেইন, খানি বন্ধ করবার লাগিন মানষে। সেহরি খাওয়ার লাগিন, ফতা খাওয়া বন্ধ করবার লাগিন, খালি রোজাত দেইন, মূল অক্ত মতো। আর নায় আর বরাক উপত্যকা কেনে মনে হয় ভারতর কুনু জাগা মূল অক্ত মতো আজান দেওয়া অয় না। ইটা আধা ঘন্টা বাদে, 1 ঘন্টা বাদে। মাত বুঝাইছইন নি? কিতাবর মধ্যে লেখছইন, ফজরর অক্ত হামানির বাদে যতক্ষণ সময় পর্যন্ত আপনে ফজরর নামাজ পড়ছইন না, অতক্ষণ পর্যন্ত দুনিয়াদারি মাত কথা মাতা জায়েজ, মাত কথা মাতাও জায়েজ নায়। বুঝছইন নি? ويكره الكلام بعد الفجر حتى يصلي الفجر. ফজরর অক্ত হামানির বাদে আর ফজরর ফরজ পড়ার আগ পর্যন্ত ইনু দুনিয়াদারি আর কালামুল মুবাহ, বাদে ডাইনে ব্রেকেট দিয়া লেখরা কালামুল মুবাহ, খোলাসাতুল ফতাওয়া বার করো। দেখবা, ই সময় মাত কথা মাতা জায়েজ না। আমরা তো সারা ঘুম আর মাতি তো না। কইলা গেল এক মাত। দুই নম্বর জান উঠি গেছইন। এই না আল্লাহ সুবা। ই খানি খানি সারা দুয়ারে অমুক উঠি গেছইন। ওবা উঠছো নি, আস না, ও ডাকা আরম্ভ করছে। আজান অই গেছে, তুমি আর দেখলা কে? আজান অই গেছে, ডাকা তো শেষ অই গেছে না নি? হ্যাঁ? বাদ শব্দ কেউ কই নিতে পারে। এই বেটা, তুমি কিতা? দিল নি আর বেয়াদবি করিয়া, হ্যাঁ? আমি সারাই শুরু, না, দূর, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। আমি সারা কারবার করতে করতে 12টা অই গেছে, ঘুমাইতে ঘুমাইতে আইয়া। বেজার অইও না, বেজার অইও না। বেজার অইছো নি? محمد رسول الله والذين آمنوا معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا سيماهم في وجوههم من أثر السجود. সারা রাইত গপ করিয়া একজনে ফুয়াইছে, সারা রাইত একজন ওয়াজ নসিহত করিয়া হুনিয়া ফুয়াইছে, একজনে সারা রাইত ইবাদত বন্দেগি করি ফুয়াইছে, আরকজনে সারা রাইত চুরি করি ফুয়াইছে, আরকজনে আপনার সারা রাইত আপনার জুয়া খেলাইয়া ফুয়াইছে, আরকজনে সারা রাইত আপনার মদ খাইয়া হজাগ রইছে, আরকজনে সারা রাইত আপনার খালি জিনা করছে, বেটিবাজি করছে। ফজরর বাদে তার মুখেদি চাইলেও চিনি লাইবায়। سيماهم في وجوههم من أثر السجود। আস্তা মুখর মধ্যে, আস্তাটা মুখর মধ্যে যে ইবাদত বন্দেগি করি ফুয়াইছে, তার মুখেদি চাইন জানি। মানুষ কালা অইলে কিতা মশাইটাও তো কালা আছলা বা। এখানে জাম কালা কইতা, বাড়িত গিয়া তুমি ও তোমার কড়াইর উপর উল্টিয়া দেখিলে, কিন্তু মশাইটা দেখা যায় চিলিক দের, চিলিক দের, চিলিক দের। ও পর্যন্ত। মানে মশাইটার নাম শুনি, পূর্ব পাকিস্তান আগর বাংলাদেশর প্রকৃত মুহাদ্দিস তাইন। এখন তো আমরা যারা মুহাদ্দিস, তে سيماهم في وجوههم, আস্তা মুখর মধ্যে। কপালর দাগ নাই, আপনার বেজার অইবা না কেউ, ইতো সইজদা দিয়ার ইতো এমনি অইবো। ওই যে রোজ এগু, শর্ট এগু, শর্ট চিনইন নি? বস্তা লাগান একটা মুসল্লা আছে না নি? লম্বা শর্ট অই যাইতা। ইগু দাম দিয়ে রোজে নামাজ পড়লে এমনি কপালো দাগ পড়ি যায়। ছোট, হ্যাঁ, দাগ টানি এমনি উড়ি যায়। ইনো উজু কইছে, আস্তা মুখর মধ্যে তার চিন দেখা যাইব। যে নমাজ পড়িয়া সারা রাইত সজাগ রইছে, আর যেগে চুরি করিয়া সারা রাইত সজাগ রইছে, যেগে মদ খাইয়া সারা রাইত সজাগ রইছে, কোরআন শরীফ তেলাওয়াত করিয়া সারা রাইত সজাগ রইছে, ফজর বাদে তার মুখেদি চাইলে চিনি লিবা কোন মুখ খানে আল্লাহ তাআলা তাবারাকার ইবাদত বন্দেগি করিয়া রাইত খান কাটাইছে, আর কি যে আল্লাহর নাফরমানি করিয়া হে তার কিতা বলতে রাইত কাটাইছে। বুঝছে নি? ও বেশ। কাম নাই রে বাবা, সারা রাইত সজাগ থাকার কাম নাই, বাদে তো তুমি কামো যাইতায়। এশার নামাজ পড়ো, পড়িয়া আরো হুতিরো ডাইনর ফরনি সুন্নতি তরিকায় কিছু পড়াশোনা করিয়া হুতিরো, হুতিয়া ফজরর আগ খানো উঠিয়া পড়লিও না নামাজ, ফজরর আগ খানো উঠিয়া ও যাইও মসজিদো। থাকিতা গিয়া জমাতে নামাজ আর পড়িয়া, এর ভিতরে আর ফজরো তো উঠি আর মাথা উঠি না। ঘরর ছেলে মেয়ে রে ভাই উঠে না রে নামাজ দিতাম, ওখান কইতে আমার। কারণ কালামুল মুবাহ, জায়েজ মাত কথাও মাতা জায়েজ না কইছেন। তো জায়েজ মাত কথা কইতে তো আমরা কিতা বুঝিয়া, হ্যাঁ? যে এর ভিতরে আর অন্য কোনো কাম নাই, শুধু ফজরর সুন্নত পড়া আর ফজরর ফরজ পড়া, আর কোনটা নাই। ওখান অইলো গি মূল উদ্দেশ্য। কালামুল মুবাহ কইতে জায়েজ মাত কথা মাতা যায়। এ ঘরর ফুয়া এগু আছে, কি কইনা বেটি আছে, কি তোমার বউ আছেন, এরা তো ডাকিবে না, তুমি উঠে গেছো, "এই উঠ গো, উঠ, উঠ, উঠ।" তোমার ডিউটি শেষ। কিন্তু চিল্লাইয়া মারিয়া মাইর করি কোনো লাভ হইতো না। অগু অইলো গি মাত কথা মাতা জায়েজ আছে, আর বারা যাইতে সময়, হ্যাঁ, "ওই, জমাতর সময় যাও না, উঠো না", ও চিল্লাই চিল্লাই যার বেটা, জমাতর সময় যে আইও না, যা। আমি একদিন কইলাম, "ও সাহেব, আপনার এইখান থাকি গিয়া কইলো, ও বেটা ডাকিয়া কইলিছে এর আগে, মাইকও ডাকিয়া কইছে, সারায় শুনছি আমরা।" হ্যাঁ, আমার উকিলর দুতলার উপরে বনো, আর বেটা যার নমাজে আর খালি চিল্লার একটা। এই, অমুক উঠোক না রে, জমাতর সময়, অমুক উঠোক না রে, জমাতর। ওই এক সারা তার বাড়ি থাকি বারোই তার আর মসজিদ পর্যন্ত চিল্লার। হিন্দু বাড়ির সামনেও চিল্লার, মুসলমান বাড়ির সামনেও চিল্লার, তার কুটুমদের এটাও চিল্লার, তার গোষ্ঠীর মানুষও চিল্লার, অন্য গোষ্ঠীর মানুষও চিল্লার। কিন্তু একটা দিন আমি দেখছি না, তারই ডাকে মানুষ দুইজন বাড়াইনি, যে যাইবার হে তার এমনি যা, আর যেগু যাইবার না, এগু তার ফিরিয়া আইতেও দেখবে, এগু আবার ঘুমো রইছে, না কিতা? ইতার ঘুমো, তার শালা বন, বন, বন। তো তোমার কি দরকার এই বকরু কাম ইখান করা? তে সাহেব অকল, আমরার হুজুরর যে জাগাত, আমি কই দিছি, 57-58 ইংরেজি পড়ছে, অকলর জন্মও নাই। কিতা কই, মনো আছে নি? 57-58 ইংরেজি কথা মনো আছে নি? ও স্যার, 57-58 ইংরেজি কথা মনো আছে নি? থুড়া থুড়া। তা আল্লাহ তাআলা তাবারাকায় আমরারে একজন উস্তাদ দিছলা, আর একজন ওলি দিছলা। ইখান ঠিক আছে না নি? আমরা পয়লা আইয়া হুনতাম ফিরিস্তা মুলি সাব ডাকিতা। ঠিক আছে না নি? আমরা ফিরিস্তা বলে না, তার তাহান বলে গরিবি মসজিদ। গরিবি মসজিদ কোন জানো? দুমকুরা মসজিদ থাকতা। ইখান বলে গরিবি মসজিদ। ইখানো কাঁচা ভাই একটু ডরাইতাম না। ঠান্ডা ডাকে না নি কেন? Cock cock, cock cock. ওটা কি তার গাছ আছে ডাকে তো বলতাম, ইখানো কাঁচা ভাই যাইবার না। ও মসজিদো থাইতা, তার নাম কইতা ফিরিস্তা মুলি। ঠিক ফিরিস্তা না, আমরা যে ফিরিস্তা বলতে বুঝি দেখা নাই। মাইর দাঙ্গা, ঠেলাঠেলি, দেখাদেখি, খেচাখেচি, ওটা আছিল নি কুনটা? কুনটা আছিল নি? কেউ কইতা পারবা নি? কইতা পারতা না। 30 বছর অইছে, তান মরার, আমি মরার দিন কইছি, তান ইন্তেকালর দিন, যে 30 বছরর ভিতরে আমার মনো অয় না যে কাটিগড়া অউক আর কালাইন অউক, তান গেছে কুনু মানুষে তাইন আমার গেছে বতলাইন গুছাই দিছইন না, ইলা কুনু কথা। পড়ছি তান গেছে আলিফ বা পারছি, করিমা, অউ ওটা, তালিমুল ইসলাম, পয়লা হিস্সা, দুসরা হিস্সা, 2 বছর পড়ছি। আর তুমার কিতাব অখান আছে, ফার্সি, অউ ওটা পড়ছি আমরা। লক্ষ্মীপুরি হুজুরর গেছে, তান গেছে। ঠিক লক্ষ্মীপুরি হুজুরে অলা মায়া করতা। আর কাটিগড়া হুজুরে তো করতা, লক্ষ্মীপুরি হুজুরে আর বেশ, তাইন তো বেশি মুসলা মাসলা ফতোয়া দিতা, কুনটা আইলেও কইতা, না, তারে গিয়া কও। আমার বড় মায়ার উস্তাদ অকল। এখন একজন উস্তাদ রইছইন নুরুন নবী খান। এক হাদিস পড়ছিলাম তান গেছে, মাত্র একটা হাদিস। যেগু হারাম আর হালালর আর দরমিয়ানর সবচেয়ে গুরুত্বপূর্ণ হাদিস আবু দাউদো পড়ছিলাম। আল হালালু বাইয়িনুন ওয়াল হারামু বাইয়িনুন ওয়া মা বাইনাহুমা মুশতাবিহাতুন। ফেকা সারা অনু শেষ। মুসলা মাসাইল সারা অনু শেষ, অউ হাদিস পড়ছিলাম। গত বৃহস্পতিবার, আগর বৃহস্পতিবার ওখানে ওয়াজ আছিল, গেছিলাম গিয়া দেখ। তান মাথায় কুনু কাম করে না, আমারে চিনছইন না। মাত্র দেখছইন, আমার লগে যে করি, তারাও চিনছইন না। আর খালি চা দেও। কদর বাদে দোয়া করইন, দোয়া করতে করতে আল্লাহ মাফ করে, ও আর পারেন না। মানে, ব্রেইনটারে এমন ভাবে ডাল করছে আর কি, কল্পনা করা যায় না। আমি তো প্রায় আধা ঘন্টা আছলাম, আমি দেখছি কুনু মতে কুনু কাম অয় না। তে সাহেব অকল, তান লাগিও দোয়া করবা, তাইন তো আবার জীবিত আছইন, আল্লাহ তাআলা তার কাছে হইতে যে মামলা আমান, যেটাও করে, ইমান সহ করলে এটা ওখান না নি আমরার মন। ইমান সহ আল্লায় পছন্দ করতো, বেইমান অনায় মউত দিত না, শয়তানর গাটো আমরারে ফালাইতো না, শয়তানর ওয়াসওয়াসার মধ্যে ফালাইতো না। মাত বুঝাইছইন নি? وصلى الله على سيدنا ومولانا محمد وعلى آله وصحبه. آمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على خير خلقه محمد وعلى آله وصحبه. ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. أنت ولينا في الدنيا والآخرة. توفنا مسلمين. توفنا مسلما وألحقنا بالصالحين غير خزايا ولا مفتونين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وقنا عذاب سكرة الموت، وقنا عذاب القبر، وقنا عذاب الحشر، وقنا عذاب يوم القيامة، وأدخلنا الجنة مع الأبرار يا عزيز يا غفار يا رب العالمين. আয় আল্লাহ, আপনার হাবিবর এক মজলিসর মধ্যে বইয়া, আয় আল্লাহ, আমরার আসাতিজা কেরাম অকলর উপরে, আয় আল্লাহ, তিলাওয়াত করিয়া, রাজ দরবার থেকে আমরা আতখান পাইতেছি, ইয়া আরহামার রাহিমিন। সোনার নবীর রওজা আতহারো লাখো কোটি সালাম আর দুরুদের সঙ্গে তিলাওয়াতর খবর খান নিয়া পৌঁছাই দাও। সাহাবায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, আইম্মায়ে মুজতাহিদিন, মুফাসসিরিন, মাশায়েখে তরিকত, খাস করি আমরার আসাতিজা কেরাম অকল যারা আপনার হাওলা অইছইন, তারার দরজাতরে আপনে বুলন্দ করি দাও। আয় আল্লাহ, আমরা আজানের মজলিসর কত মা হারাইছি আর কত বাপ হারাইছি। আয় আল্লাহ, আমরা বেশিরভাগ মা বাপ হারা এতিম অকল। আয় আল্লাহ, আমরা আতখান পাতিছি রাজ দরবারর দিকে। আয় আল্লাহ, আমরার আতখান আপনে খালি আতে ফিরাই দিও না। আমরার মা বাপ, দাদা দাদি, নানা নানি, হউর হউরি, আমরার খানদানর যত মানুষ আপনার হাওলা অইছইন, আয় আল্লাহ, খাস করি এলাকার মধ্যে যত মুরব্বিয়ান বেটাইন বেটিন আপনার হাওলা অইছইন, সারার উপরে তৈবরে সব পৌঁছাই দিয়া বাড়ি কেরামত খেরা জান্নাতুল ফেরদাউস। আমরা সব বদনসিব অকল সারা জিন্দেগানি সগীরা কবিরা কুফরি শিরকি বেদাতি নিমক হারামি নাফরমানি বেআন্দাজি ইচ্ছা অনিচ্ছা করছি। আপনে রাজ দরবার থেকে আতখান পাতিছি, আপনে আমরারে মাফ করিয়া দেও। জাহিরি বাতিনি ছোট বড় এলাজি লা এলাজি যত বেয়ারাম আর বেয়ারাম অকল সকল বেয়ারামরে আপনে সবাই কল্যাণ ফরমাও। আয় আল্লাহ, আমরারে গুনজারে খা কারবার করবার তৌফিক দেও। আয় আল্লাহ, যেটা খা কারবার করিয়া, ইয়া আরহামার রাহিমিন, জিন্দেগানি বসর কররা, ইগুনটার মধ্যে আপনে, ইয়া আরহামার রাহিমিন, আপনে রেখা উঠালিও না। আয় আল্লাহ, খাস করি দেশ বিদেশ প্রভু আছইন। আয় আল্লাহ, আল্লাহ, ইগুনতা জাগায় জাগায় ইয়া আরহামার রাহিমিন, যেখানো যাই ইয়া আরহামার রাহিমিন, অখান থাকি দোয়ার দরখাস্ত সাজুন, ইগুনতারে আপনে সহি সালামত ইমান সহ হালাল রুজি করবায় তো। হারাম থাকি হেফাজত করিয়া রাখো, মুমিন মুসলমানরে হারাম থাকি হেফাজত করিয়া রাখো, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, আমরার রিজিকর মধ্যে আমরার গুনার কারণে তঙ্গি করিও না। আয় আল্লাহ, আমরার রিজিকর মধ্যে কুশাদগি দান করো, হালাল রুজি করি হালাল খাইবার তৌফিক দাও। শয়তানর হাত থাকি, আয় আল্লাহ, শয়তানর ওয়াসওয়াসা থাকি আমরার যুবক ইগুনতারে জুয়া মদর হাত থাকি আপনে হেফাজত করিয়া রাখো। আয় আল্লাহ, আহকামে শরিয়া মোতাবিক আপনে আমরার, আমার যুবক ইগুনতারে, আমরার বেটিন ইগুনতারে চলবার তৌফিক দান করো। আয় আল্লাহ, যতদিন আমরা দুনিয়াত রাখবা ইমানর উপরে সাবিত করো। আর যেদিন আমরা গোসল করাইবা, ইয়া আরহামার রাহিমিন, সকরাতর আযাব থাকি হেফাজত করিয়া সোনার নবীর জাত দেখাই দেখাইয়া কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম বলাই বলাই মউত দিও। ربنا تقبل دعانا بتقبل سيد المرسلين وبحرمة خاتم النبيين صلى الله عليه وسلم. آمين برحمتك يا أرحم.